오랜 시간 다양한 커스텀 키보드와 스플릿 키보드 제작 경험을 바탕으로 사용자 친화적 스플릿 키보드인 토막65를 개발하게 되었습니다. 복잡하고 어려운 장비가 아닌 누구나 쉽고 자연스럽게 사용할 수 있는 새로운 키보드 경험을 제공하고자 합니다. 많은 응원과 참여 부탁드립니다. 감사합니다. 네, 안녕하세요. 저는 서울에 있는 종합병원에서 물리치료 실장을 하고 있는 이준헌입니다. 저희가 일반적인 키보드를 사용하면 키보드가 몸에 맞춰져서 만들어져 있는 게 아니기 때문에 라운드 숄더가 발생하고 이 손목이 꺾이게 되고 이제 그러면서 자연스럽게 목이 앞으로 빠지게 되는 포워드 헤드 포스처 신드롬이라는 문제가 발생하게 되는데요. 이런 토막65 같은 텐팅 스플릿 키보드를 사용하게 되면은 손이 양손에 모여져 있는 일반적인 키보드 배열과 다르게 좌우로 편하게 벌리면서 사용하게 됩니다. 이렇게 되었을 때 어깨가 앞으로 구부러지는 라운드 숄더, 그리고 그에 따라서 목이 앞으로 빠지게 되는 포워드 헤드 포스처 신드롬을 일부 완화할 수 있습니다.